오늘은 자전거 캠핑 아니고 그냥 자전거 타고 놀러 갈 거예요. 찐님? 네? 오늘 패션 설명 좀. 패션 설명이요? 일단 멋진 장갑을 샀고요. 저는 안전을 위해서 안전조끼 겸 뱃살 가리개. 세종 고속 시외버스 터미널에서 출발해가지고 부여까지 갈 거거든요. 또 인증센터 3군데 들러서 도장 3개 찍을 거예요. 저번에 부여 차박 가서 갔었던 부여 맛집 너랑 나랑 야식 오늘 갈 겁니다. 세종보 인증센터 왔다. 금강 세종보. 거기는 이거야. 역시 세종은 달라. 오. 이거야 마르지 않는 잉크. 어디가 앞에요? 찍을게요. 네. 와. 야호! 이제 공주보를 향해서. 그렇지. 안 할 수 있을까? 아, 당연하지. 가지 주머니에는 파워젤이랑 쪼꼬바로 가득 찼어요. 바람이 너무 심해. 그래도 잘 타네. 9%의 오르막. 좀 힘들어 해봐. 유튜브 각을 몰라. 어, 15km 왔대요. 15km 만에 처음 쉬는 거예요. 여긴 어디? 합장리 박물관. 옆통이 장난 아니에요. 내가 앞에서 너 바람을 막아줄게. 아 고마워. 효과 있는 것 같아. 확실히 덜하다. 확실히. 지금 이제 공주도까지 3km 남았는데 여기서 커피 한 잔 마시고 가요. 어디 무슨 냄새 안 나? 백제의 냄새. 약간 수육 냄새나. 여기는 카페에 왔어요. 힙한 카페. 멋지다. 얼른 먹고 또 가자. 커피 마시고 이제 출발을 하는데 지금 27km 정도 남았거든요. 힘들어? 바람이. 도장 찍자. 됐다. 거의 지금까지 5개 찍었어요. 와. 일주일 사이에 5개. 이제 출발. 가지 색깔 옷 입었다. 힘들어? 누가 뒤에서 저거 땡기는 것 같아. 힘든 가지. 아, 바람 때문에 진짜 너무 힘들다. 이거 먹자. 단 거 아니에요. 너 복숭아 먹을래? 사과 먹을래? 나 복숭아. 알겠어. 그럼 내가 아. 복숭아. 야, 파워젤 먹는 뷰 좋다. 자, 이제 15km 남았다. 너무 힘들어요, 여러분. 맞바람이 와 숨통 맞으면은 평소 뭐 30km 나올 것 같아. 지금 17 나오거든요. 오늘 꼭 도장 다 찍을 거예요. 그리고 너랑 나랑 야식 가서 만취할 생각으로 가고 있습니다. 힘들지? 힘든 가지. 부여야, 부여. 아니 이거 바람 다. 지금 물이 바람이. 이거 거의 서핑해야 돼. 이게 상류고 이쪽이 하류인데 파도가 상류 쪽으로 쳐. 이제 6km 남았어요. 힘내자. 3km 남았어요. 2km 남았어요. 1km 남았어요. 500m 남았습니다. 목적지가 보이기 시작했어요. 다 왔다. 목적지에 도착하였습니다. 넘어졌어. 자, 찍자. 백제보 인증센터.
찍겠습니다. 야, 야호. 짝짝짝짝짝. 가지 수고 많았어. 드디어 도착. 너랑 나랑 야식. 우리만 소리가 많은데 아무 말도 안 해. 오, 맛있겠다 진짜. 아 너무 맛있겠다. 너무 맛있어. 왜 화를 내? 나한테 그런 소리 하지 말아야지.